হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিশাল ব্লেক। মই আজি দেখুৱাম যে গোগামুখৰ পৰা মই লখিমপুৰলৈ যাম বল বামলৈ। বলক গাইজ, মই ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই কেইটামান কথা ক'ব বিচাৰিছোঁ। মোৰ ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু মোৰ ভিডিঅ'টো সদায় এটা এটা চাম বুলি ক'লে ছাবস্ক্ৰাইবৰ বটনটো দবাই দিব। বলক গাইজ, ভিডিঅ'টো ষ্টাৰ্ট কৰি আছোঁ, লেটছ গ' बोले के नाम पे लगा ले तू भी कम तेरे भूल जाएगा तू सारे जिंदगी के गम तुझे देंगे बोले दर्शन साक्षात काम कैसे हम बम बोले बम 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 बोले बोले के नाम पे लगा ले तू भी कम तेरे भूल जाएगा तू सारे जिंदगी के गम तुझे देंगे बोले दर्शन साक्षात काम कैसे हम बम बोले bam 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 bole Thank you.
फ्रेंड अल्सो गाइज मोर भिडिओ तो अपना चाइसे पूरा तो बोलबमर मैं लखीमपुर गोगामुख लखीमपुर खोज काढ़ी जो मैं भिडिओ दीसूँ बटत खुआर इ दिले निष्ठन पुरी क्या यू कलोनी टीम दी आम तार আপনাদের এই ভিডিওটি ভালো লাগলে নিশ্চয় লাইক শেয়ার কমেন্ট করব আর মোট ভিডিওটি মানে ইমাতে সমাপ্ত দিছো আর মানে নেক্সট আজি হয়ে গেল আপনার দেওবার আপনার এই বুধ বৃহস্পতিবার মানে নিশ্চয় মানে বরপেটা গে আছো আপনার মানে গে আছো কালি আজি হল সোমবার মানে গে আছো মঙ্গলবারে বলক গাইজ মানে গে আছো ভিডিওটি মানে ইমান সমাপ্ত করছো ভালো লাগলে নিশ্চয় লাইক শেয়ার কমেন্ট করবে আর শেয়ার করে দিব আর সাবস্ক্রাইব বাটনটো দেবা এই মোর ভিডিও আহিলে নোটিফিকেশনটা বাই বাই।